คนเฮาส่วนมาก ที่ได้อิหยังก็ตาม ที่ได้มาง่ายๆ เนี่ย ส่วนมากสิบ่ค่อยเห็นคุณค่าของมัน ทั้งๆ ที่มันเป็นคุณค่าที่ประเสริฐ นั่นแหละ อย่างเช่นการที่พวกเฮามาฝึกมาหัดกันนี่ คือรวบรวมหรือยกยอด นำยอดวิธีปฏิบัติที่ง่ายมาให้ แต่ความคิดกลับไปคิดแสวงหาสิ่งที่มันยาก ไปแสวงหาสิ่งที่มันคิดว่าต้องบ่แม่นแบบนี้ มันคือเอาสัญญา เอาความจำจากการได้ยินได้ฟัง โห สมาธินี่ยากเด้ ยากแบบนั้น ยากแบบนี้ ต้องเข้าฌาน ต้องแบบนั้นแบบนี้ ก็เลยว่า สิ่งใดที่มันได้มาได้ง่าย ส่วนมากสิบ่เห็นคุณค่าของมัน ทั้งๆ ที่มันเป็นอิหยังที่ยอดแล้วล่ะ ที่แนะนำฝึกหัดให้ นั่นแหละ จึงบอกว่าส่วนมากเลยบัดนี้ แสวงหาแต่รักษาบ่เป็น และส่วนมากอีกอย่างหนึ่งก็คือ สิเห็นคุณค่าต่อเมื่อมันได้สูญเสียไปแล้ว จึงบอกว่าแสวงหาแต่รักษาบ่เป็น จักเห็นคุณค่าเมื่อมันได้สูญเสียไปแล้ว เหมือนเฮามีสิ่งของสิ่งใดสิ่งหนึ่งอยู่กับโตเฮาเอง ตอนแรกบ่ได้เห็นค่ามันดอก เมื่อมันได้จากไปแล้ว ตายจากไปแล้ว หนีจากกันแล้ว จึงคิดได้เมื่อสายไปแล้วนะ จั่งว่าสิ่งที่นำมาบอกมาแนะให้อยู่นี่ มันเป็นอิหยังที่ง่าย ง่ายๆ อยู่ที่เฮาสิรักษาให้มันเป็นพอบัดนี้ ง่ายๆ อยู่กับลมหายใจ อยู่กับจุดอุณาโลม อยู่กับความรู้สึกในกาย นิ่มนวลในโต ถ้าว่าจิตหนึ่งจั่งซี้ ทำความรู้สึกที่เป็นหนึ่งนะ กายหมายถึงที่ตั้งของเวทนา คือความรู้สึกอันเป็นอุเบกขา จิตหมายถึงผู้รู้ รู้สึกโต ตั้งไว้ จึงเรียกว่าจิตหนึ่ง ผู้ใดเข้าใจคำว่าจิตหนึ่ง ได้แล้วซึ่งหลักธรรม อย่าหนีห่างจากกาย เมื่อทำความรู้สึกอยู่ในกาย กายเวทนา เวทนากายอยู่ในหนึ่งเดียวกัน จิตหนึ่งเป็นผู้รู้ รู้อยู่ในความรู้สึกที่เป็นหนึ่ง แค่นี้นะ แต่หลายๆ คนกลับย้อนแย้ง เพราะตัวเองอาจจะเคยได้ยินได้ฟังจากหลายๆ หม่องว่ายากแบบนั้นแบบนี้ ที่จริงบ่แม่นของยากเสียเลย เป็นของง่ายๆ ทำได้ทุกคน ภิกษุนักบวชก็ต้องสติ ก็ต้องระลึกเข้ามาให้มันมาก ให้มันมากยิ่งๆ กว่าชาวบ้าน แล้วชาวบ้านยังยุ่งยากกับการงาน กับเงิน กับงาน กับหนี้สิน ต้องเลี้ยงครอบครัวหลายอย่าง ต้องรับผิดชอบหลายๆ อย่าง แต่หมู่ภิกษุนักบวชบ่ได้รับผิดชอบหยัง รับผิดชอบแต่จิตตัวเองโลด พยายามรักษาจิต พยายามรักษาจิตให้อยู่ในกาย ในธรรม คือแค่ว่ารักษาจิต รักษากาย รักษาธรรม บ่ได้ไปรักษาทรัพย์สมบัติอันอื่น คือชาวบ้าน ชาวบ้านเขาต้องมีรถ มีให้หวงแหน ต้องระมัดระวังรถหรือทรัพย์สมบัติอันอื่น ต้นไม้ เรือกสวน ไร่นา อิหยังก็ว่าไป ส่วนหมู่ภิกษุนักบวชเร่งเอาเต็มที่ แม้นจะบวชเพียง 15 วัน เดือนหนึ่ง 2 เดือน 3 เดือน ตัดออกให้เบิด อันความคิดต่างๆ ที่เคยมีมาแต่เก่าก่อน ตอนนี้เฮาทำหน้าที่เต็มที่ การบวชเป็นของทำได้ยาก แต่ว่าอยู่นี่คือเฮาให้เหมือนกับง่าย เหมือนกับว่าได้มาง่ายๆ เลยบ่ได้เห็นคุณค่า หมายถึงว่าเฮาอย่าลืมว่าสิ่งใดที่ได้มาโดยง่าย ส่วนมากคนจะบ่เห็นค่าของมัน เมื่อแสวงหาสถานที่บวช สถานที่ที่ว่าได้มาโดยง่ายแล้ว อย่าลืมว่าคุณค่ามันหลาย คุณค่ามันหลายหนักแน่น ขึ้นอยู่กับเฮาสิรักษา สมมุติว่าไปบวชอยู่หม่องอื่น ที่เขามีค่าใช้จ่ายอย่างน้อย 3-4 หมื่น ในอุปัชฌาย์ ในกรรมวาจาจารย์ ในคณะสงฆ์ บางพวกนับเอาเลยเด้ คือเขียนเป็นระเบียบมาเลย 40,000 50,000 นี่เฉพาะสงฆ์ หรือบ พวกที่ว่าไปจัดงานจัดการ 300,000 400,000 ซื่อว่าสิบวชได้ เบิดไปละ แต่ว่านี่เหมือนได้มาโดยง่าย แต่ว่าอย่าลืมว่าที่ว่าได้มาโดยง่าย คุณค่ามันมหาศาล นั่นแหละ คือเฮาตอนนี้เฮาบวชเข้ามาแล้ว บวชน้อยบวชหลายก็ช่าง อานิสงส์ 60 กัป เปรียบดุจดังว่า คำว่า 60 กัปนี่ เฮาสิเวียนว่ายเฉพาะในพุทธศาสนาเท่านั้น เฉพาะ คำว่าเฉพาะพุทธศาสนานี่ ยุคใดสมัยใดที่มีพระพุทธเจ้ามาตรัสรู้แล้วแสดงธรรม จนกว่าสิว่าสิ้นศาสนาของพระองค์ คือเฮาเวียนเกิด เวียนตายอยู่ในเฉพาะวงล้อมของพุทธศาสนา หรืออายุของพุทธศาสนา นอกจากนั้นบ่ได้มา ที่บ่มีพุทธศาสนาลองเบิ่งโลด แต่ขนาดมีให้เฮาเห็นอยู่เดี๋ยวนี้ ปนๆ กันอยู่นี่ สงครามบ่มีเกิดตลอดเด้ เกิดตลอด แต่ว่าคนที่มาเกิดแล้ว เวียนว่ายเฉพาะอยู่ในวงล้อมพุทธศาสนา ก็ได้รับความปลอดภัยในตัวเอง เพราะเป็นบุญเป็นกุศลที่ตัวเองสะสมไว้เองเด้ บ่แม่นผู้อื่น ตัวเองนั่นแหละ เป็นผู้สร้างขึ้นมาเอง ตอนนี้เฮามีทุนแล้ว 60 กัป เฮาสิขาดทุนหรือเสีย เฮาสิขาดทุนบ่ หรือสิได้กำไร ก็ขึ้นอยู่กับการรักษาของเจ้าของเองเด้อ รักษาลมหายใจกับความคิดไว้ อย่าให้มันหนีจากกายแค่นี้ เฮ็ดไปเรื่อย นั่นแหละ เฮาสิมีกำไร ทุนก็บ่สูญหาย 60 กัปนี่คือ 60 ล้านนี่ ก็บ่สูญหาย มีกำไรเพิ่มเติมขึ้น จิตใจมั่นคงและหนักแน่นนะ หนักแน่นในธรรม แล้วก็เหมือนกับเฮาเดินทางตรงเพื่อจะไปนิพพาน เพิ่มขึ้นมาอีก 2 ก้าว 3 ก้าว 10 ก้าวก็ว่าไป เนี่ย มันสิตั้งมั่นและหนักแน่นในความจริง มันสิบ่ออกนอกทาง นี่คือกำไรมัน แต่เป็นเงินมันก็มีกำไรขึ้น จากมี 60 ล้าน แล้วก็ได้กำไรอีกขึ้นไป 2 ล้าน 3 ล้านก็ว่าไป นี่ สำหรับหมู่ภิกษุเน้น เฮาเอาเต็มที่ของเฮาเลย เฮาบ่ต้องไปห่วงมันดอก สำหรับหมู่ฆราวาสญาติโยมทั่วไปก็เอาไปตามสภาพเจ้าของนั่นแหละ อันใดเฮ็ดได้ก็เฮ็ดไป เฮ็ดไปตามสภาพเจ้าของ สิมาตั้งเหมือนหมู่ภิกษุสงฆ์บ่ได้ พวกนี้คือตัดขาดจากการงานการเงินแล้ว เน้นเฮ็ดเอาเจ้าของ ส่วนนั้นก็เฮ็ดไป ฉาบฉวยไปเรื่อย แต่ว่าขอให้รักษาไว้ รักษาหยัง รักษาลมหายใจ รักษาความรู้สึกในกาย รักษากายเวทนาจิต จิตเวทนากาย ให้อยู่ในความตั้งมั่นในจิตหนึ่ง ได้มั่งไม่ได้มั่งก็ช่างมัน อันนี้ มื้อหนึ่งสองเวลา สามเวลาก็เฮ็ดไป ละเล็กละน้อย ค่อยๆ สะสมไป พวกนี้ และสิ่งที่แนะนำซ้ำ ที่แนะนำพร่ำสอนให้เฮ็ดได้เบิด บ่ว่าหญิง บ่ว่าชาย บ่ว่าทำงานอยู่ แล้วก็สามารถใช้ชีวิตได้จริงๆ ทั้งๆ ที่การทำงานกับการปฏิบัติธรรมเลยรวมเป็นหนึ่งเดียวกันได้นะ และหลายๆ อย่างที่แนะนำให้เอาอาการปีติต่างๆ มาใช้ประโยชน์ในการรักษาโรค มาใช้ประโยชน์ในการทำให้กายอบอุ่นมั่ง อย่างเช่นเขาถาม ตามธรรมดาแล้วโดยธรรมชาติ แม่นสิฝึกสมาธิบ่ฝึกสมาธิ คือคนใส่เสื้อกันหนาวเนื้อนุ่ม 3 มื้อ 4 มื้อบ่อาบน้ำ เวลาเฮาถอดเสื้อออก มันสิมีไฟฟ้าสถิตแตกป๊อกแป๊กป๊อกแป๊ก แต่ว่าสำหรับคนที่ฝึกหัดปฏิบัติธรรม ทรงฌานเจริญฌานเป็น มันสิเหนือกว่านั้นอีก เหมือนกับว่าช็อตสปาร์กออกมาได้เลย เขาถามว่าจะเอาไปใช้ประโยชน์ทางใด ให้เฮาลองไปนั่งนึก นั่งเอาแดด แล้วจับความรู้สึก ความอบอุ่นของแดด ที่เฮาไปนั่งตากแดดนะ มันสิเพิ่มกำลังของมัน มันสิกระจายให้เกิดความอบอุ่นทั่วร่างกาย นั่นแหละคือการใช้ประโยชน์อย่างหนึ่งนะ แล้วก็รู้สึกว่าธาตุไฟของคนผู้นั้น ธาตุไฟของคนผู้นั้นในกายนั่นแหละ ที่เป็นปกติ นี่คือประโยชน์อย่างหนึ่งสำหรับธาตุไฟ ถ้าเฮาเอาอาการปีติอย่างอื่นมาใช้ประโยชน์ รักษาโรค การทำกายให้สั่น การทำกายให้สะเทือน ให้มันสะเทือนทั่วร่างกาย หรือมรณาปีติมันนี่ ก็อีกอย่างหนึ่ง รักษา ปรับธาตุ ที่จริงมันก็ปรับได้ทั้งสี่นั่นแหละ ดิน น้ำ ไฟ ลม ร่างกายนี่เป็นแค่ธาตุสี่นั่นแหละ ปรับบ่ให้มันขัดข้อง ข้องคา ป่วยนั่นแหละ สมาธิรักษาโรคก็ว่า นั่นแหละ มันป่วย ร่างกายมันบ่เป็นของเฮาอยู่แล้ว แต่ว่าเฮาบ่ฮู้จักคำว่าพิการ มันขัดข้องในธาตุดินจั่งซี้ คือก้อนเนื้อกระดูกหมู่นี่เรียกว่าธาตุดิน อาจจะมีการอุดตัน อาจจะมีเนื้องอก อาจจะมีมะเร็ง อาจจะมีอิหยังที่เพิ่มเติมขึ้นมา จากลักษณะนี้ ขัดข้องในธาตุลม หายใจฝืดตัน หรือเกี่ยวกับหัวใจสูบฉีดเลือดบ่ดี ก็เกี่ยวกับการส่งถ่ายลมต่างๆ ดิน น้ำ ไฟ ลม อาการปีติต่างๆ ล้วนแล้วแต่นำมาให้ทุกคนใช้มันเป็นประโยชน์ คำว่าเป็นประโยชน์นี่ ต่างๆ เนี่ย หรือวิธีการใช้ วิธีการฝึกเนี่ย ล้วนแล้วแต่เป็นการทรงฌาน เจริญฌาน สั่งสมอารมณ์ที่เป็นกุศล สั่งสมอารมณ์ที่เป็นกุศล และคำว่าฌาน ฌานเป็นการเพ่งอยู่ในอารมณ์ที่เป็นหนึ่ง เพื่อให้จิตตั้งมั่น เมื่อจิตตั้งมั่นดีแล้ว อาการปีติเป็นเครื่องหล่อเลี้ยงของความรู้สึกของเฮาเอง เรียกว่าอาหารใจ บุคคลทั้งหลายเหล่านี้ กระทำมั่ง ไม่กระทำมั่ง แต่ว่ามื้อหนึ่งๆ แต่สรุปแล้วเอารวมเบิดมื้อก็ได้ เอาแค่ 3 นาทีนี่ก็ได้ เบิดมื้อเลย 24 ชั่วโมง มื้อหนึ่งๆ เฮ็ดจัก 3 นาที ครั้งละ 2 วินาที 3 วินาที เฮ็ดไปเรื่อยๆ เรื่อยๆ เรื่อยๆ แม้นเขาแตกกายทำลายนั้น เขาก็ย่อมเข้าสู่พรหมโลก นี่แหละจึงบอกว่า เหมือนได้มาง่ายๆ เลยคิดว่าบ่มีคุณค่า ฉะนั้นจงฟังเอาไว้ ว่าสิ่งนี้มีคุณค่ามหาศาลต่อชีวิตไปในข้างหน้า ชีวิตหลังความตายยังมีอยู่ อันชีวิตของร่างกายนี่ ร่างกายก็เป็นสัตว์อันหนึ่งหนึ่งเด้อ บ่แม่นว่าเป็นของเฮาเด้ ร่างกายนี่เป็นสัตว์อันหนึ่งนะ แล้วอย่าลืมว่าร่างกายนี่ก็เป็นรังของสัตว์โลกอีกอันหนึ่ง ที่มันซึมอยู่ในกายเฮานี่ มีสัตว์เด้อยู่ในกายเฮา จักว่าล่ะ ความเน่าความเหม็นมาจากไสซั่น นั่นแหละ พวกสังเสชะ โดยนิดๆ หน่อยๆ ก็ซึมอยู่ในนี่ ทำให้เกิดความเน่าความเหม็นในกายเฮาเอง ก็เป็นโลกหนึ่งของสัตว์อีกอันหนึ่ง ทุกคน จั่งว่า ทุกคน เมื่อแสวงหาได้มาแล้ว แต่จงรักษาให้เป็นเด้อ เอาละ พอ